자, 오늘은 드럼 세탁기 14kg. 네. 소음이 심한 원인을 한번 알아보도록 하겠습니다. 네. 드럼 세탁기를 사용하시다 보면 이렇게 끓는 소리가 나는데, 이것은 하단부에 펌프 모터가 베어링이 나갔거나 이상이 있어서 이렇게 소리가 납니다. 그래서 펌프를 갈고 이 소리가 나는지 안 나는지 펌프 모터를 갈고 나서 한번 확인해 보도록 하겠습니다. 소음이 이거 너무 심하네 이거. 베란다에도 떨어져. 자, 소리가 났던 부분을 지금 수리 완료했습니다. 드르륵 그르륵 뭉 소리가 났던 부분은 베이스 펌프 모터였습니다. 베이스 펌프 모터만 갈아도 소리가 이렇게 조용해집니다. 급수 밸브 쪽도 이게 딩딩딩 찡찡 소리가 심한 것도 있어. 알지? 통돌이 같은 경우. 이렇게 배수 펌프를 갈았더니 소리가 조용해집니다.